ދިވެހިރާއްޖޭގެ ރަށްތައް އުފެދިފައިވާ ގޮތުން، ދިވެހިރާއްޖޭގެ ރަށްތައް އޮންނަނީ ތިމާވެށީގެ ގޮތުން ނުލާހިކު ނާޒުކު ހާލަތެއްގަ. ރަށްތައް އުފެދިފައިވަނީ ކަނޑާ ވިލާ، ފަރާ މޫދާ، ގޮނޑުދޮށާ، އާނު ފަދަ އެތައް ތަކެއްޗެއް ގުޅިލާމެހިގެން. އެތަކެތި އުފެދެނީ ކަނޑުގައިވާ ދިރުންތަކުގެ ސަބަބުން. ފަރަކީވެސް ދިރުމެއް. މުރަކައަކީ ދިރުމެއްވާ އެއްޗެއް. ދިވެހި ބީޗްތަކުގައިވާ ދޮންވެއްޔަކީވެސް މޫދުގައިވާ ދިރުންތަކާ، ގުދުރަތީ ނިޒާމުގަ ހިމެނޭ އޮޔާ، ވައިފަދަ ކަންކަމުގެ ސަބަބުން ހިނގާ ކަންތަކެއްގެ ނަތީޖާ. މިހެންކަމުން ދިވެހި ކޮންމެ ރަށަކީވެސް އެރަށެއްގެ ވަށައިގެންވާ ދިރުންތަކާ ގުޅިގެން ދެމި އޮންނަ ރަށެއް. ދިވެހިރާއްޖޭގެ ބައެއް ރަށްތައް އުފެދުނުތާ ގާތްގަނޑަކަށް 4000 އަހަރު ވެފައިވާއިރު، ދުނިޔޭގެ މޫސުމަށް އައި ބަދަލުތަކާއެކުވެސް އެރަށްތައް ދެމިއޮތީ އެރަށްތައް ވަށައިގެންވާ ދިރުންތަކުން އެރަށްތަކަށް ލިބެމުންދިޔަ ފައިދާއާ، އަދި އެ ދިރުންތަކަށް ރަށްތަކުންނާ ވަށައިގެންވާ ކަނޑުފަޅުން ވަމުންދިޔަ ފައިދާގެ ސަބަބުން. ނަމަވެސް މި ޒަމާނަކީ ދިވެހިރާއްޖޭގެ ތާރީހުގަ އިންސާނުން ދިރިއުޅެން ފެށި ފަހުން، ރާއްޖޭގެ ރަށްތަކަށް އެންމެ ބޮޑަށް ގެއްލުން ދިން ދުވަސްވަރު. ފަރުތައް ގޮއްވާ، ނެރު ކަނޑާ، ފަޅު ކޮނެ، ބަނދަރު ހަދާ، ފަޅު ހިއްކާ އެތައް ގެއްލުންތަކެއް މީހުން ދިރިއުޅޭ ގިނަ ރަށްތަކަށާ، އެރަށްރަށުގެ ވަށައިގެންވާ ތިމާވެއްޓަށް ނުވަތަ އީކޯ ސިސްޓަމަށް މި ޒަމާނުގަ ދިރިއުޅޭ ދިވެހިން އަންނަނީ ދެމުން. ކަން މިހެން ވަމުން ގޮސް ތަރައްގީގެ ނަމުގަ ދިވެހިރާއްޖޭގަވެސް ވަނީ އަމިއްލަ ގަޔަށް ވިހަލުން ފަދަ ތަރައްގީވެސް ގެނެސްފަ. ތިމާވެށީގެ ގޮތުން ނާޒުކު ދިވެހިރާއްޖޭގެ ވެރިރަށް މާލޭގަ 7.85 ކިލޯމީޓަރުގެ ދުރުގަ ވިހަ ކުނިން ރަށެއް ހިއްކާފަ އޮންނަތާ 29 އަހަރު ވެއްޖެ. މާލެއާ ވިލިނގިލިން ޖަމާވާ ކުނި މެނޭޖު ކުރުމަށް ކަމަށް ބުނެ، 1991 ވަނަ އަހަރުގެ ޑިސެމްބަރު 5 ވަނަ ދުވަހު ތިލަފުށި ހިއްކަން ކުރީގެ ރައީސް މައުމޫން އަބްދުލް ގައްޔޫމް ކެބިނެޓްގަ ނިންމެވި. މި ނިންމުން ތަންފީޒުކޮށް ބޮޑު ސަރަހައްދެއް އަދިވެސް ކުނިން ހިއްކަމުން އަންނައިރު، އެކަމާމެދު ކަންބޮޑުވާ މީހުންގެ އަދަދުވެސް އެހާ މަދު. ތިލަފުށިން ކުނި އެންދުމަށްފަހު އެ ކުނީގެ ވިހަ އަޅިތަކުން ރަށްތައް ހިއްކަމުން އަންނައިރު، އެ ސަރަހައްދުގެ މޫދާ ކަނޑު ވިހަ ނުވާނެތޯ؟ ކުނި އަންނައިރު އަރާ ދުން ވިލާގަނޑާއެކު ވާރޭ ފެން ވިހަ ނުވާނެތޯ؟ ގްރޭޓާ މާލެ ސަރަހައްދުގަ 2 ލައްކައަށްވުރެ ގިނަ މީހުން ދިރިއުޅޭއިރު، މި ހުރިހާ މީހުން އުފައްދާ ކުނި ގެންގޮސް އަޅަނީ ތިލަފުއްޓަށް. ތިލަފުށީގަ ކުނި މެނޭޖް ކުރުމުގެ ނަމުގަ ތިމާވެށީގެ ބޮޑު ޖަރީމާއެއް 29 އަހަރު ވަންދެން މިދަނީ ހިނގަމުން ނޫންތޯ؟ ތިލަފުއްޓަކީ ދިވެހި ކަނޑުގަ ދިވެހިން އުފެއްދި ވިހަ ރަށެއް. މި ވިހަ ރަށުގެ ގެއްލުން ތިމާވެއްޓަށް ނުހަނު ބޮޑަށް ކުރޭ.